당신의 1년은 왜 매년 더 짧아질까요? 이건 기분 탓이 아니라 당신의 뇌가 보내는 무서운 경고입니다. 심리학적으로 10살에게 1년은 인생의 10%지만 50살에겐 고작 2%에 불과하죠. 하지만 진짜 범인은 우리 뇌의 게으름입니다. 어릴 땐 모든 게 처음이라 뇌가 24시간 내내 불가동됐습니다. 하지만 지금 당신의 뇌는 뻔한 일상에 자동 저장 버튼만 누르고 있습니다. 새로운 자극이 없으니 뇌는 굳이 기억할 가치가 없다고 판단합니다. 결국 당신의 인생이라는 영화에서 수많은 장면이 통째로 편집되어 사라지는 겁니다. 시간을 늦추고 싶다면 익숙함을 버리고 뇌를 당황시켜야 합니다. 당신의 오늘은 기록할 만한 새로운 첫 장면인가요? 아니면 어제를 복사해서 붙여넣은 지루한 재방송인가요?